안녕하세요. 기상청 오늘 날씨 예보 분석관 변가영입니다. 어제부터 시작된 비는 오늘도 남부지방을 중심으로 계속 이어지고 있습니다. 중부지방은 새벽부터 빗줄기가 약해졌는데요. 오늘 비 그치는 지역 소식 알아보겠습니다. 현재 대부분 해상에 풍랑특보가 발효된 가운데 오늘 전 해상에 바람이 강하고 물결이 매우 높겠습니다. 동해상에는 천둥 번개도 예상되고요. 동해안에는 너울이 유입되어 파도가 더 높게 치겠습니다. 해안 지역을 중심으로 바람이 매우 강하겠으며 대부분 지역에 순간적으로 바람이 강하게 부는 곳이 있겠으니 유의 부탁드립니다. 전국 기온 알아봅니다. 비가 오는 만큼 최고 기온도 많이 오르지 않겠는데요. 대부분 어제와 비슷한 기온을 보이겠고 비가 오는 지역은 낮 기온이 많이 오르지 않겠습니다. 오늘 아침은 전국 16에서 24도 분포를 보였습니다. 낮 기온은 22에서 26도 분포를 보일 것으로 예상되는데요. 서울의 낮 기온은 24도, 강릉은 22도, 대전과 광주는 24도, 대구는 23도, 부산은 24도를 보이겠습니다. 그럼 위성과 레이더 일기도를 통해 오늘 날씨 알아봅니다. 먼저 위성과 레이더 영상 살펴봅니다. 현재 우리나라는 저기압의 영향을 받고 있습니다. 저기압이 중부지방을 통과해 나가면서 동쪽 지역을 중심으로 아직도 비가 내리고 있는 곳이 있는데요. 밤사이 비가 내려 길이 젖어 있는 곳이 많아 교통안전이 우려됩니다. 하지만 오후가 되면 차차 이 저기압의 영향에서 벗어나 고기압 가장자리에 들겠고요. 흐린 하늘은 변함없지만 비는 점차 그치는 곳이 많겠습니다. 일기도를 통해서 오늘 기압계 상황 알아보겠습니다. 지상 예상 일기도와 대기 상층 5km 부근의 기온과 고도 예상도인데요. 앞서 보여드린 위성과 레이더 영상처럼 우리나라 중심부를 저기압에 통과해 나가는 모습입니다. 이 저기압으로 인해 어제부터 많은 비가 왔으며 오늘은 중국 산동반도 부근에서 고기압이 점차 확장하면서 저기압은 빠져나가겠습니다. 하지만 여전히 저기압의 끝자락에 영향이 남아있어 바람이 부는 곳도 많고 해상 상황도 좋지 않을 것으로 보이는데요. 대기 하층 1.5km 부근의 바람의 흐름을 보시면 고기압이 확장하면서 우리나라에는 북풍 계열의 바람이 흘러들어오는 것을 알 수 있으며 유선이 모이는 곳이 위치해 해상에는 바람도 매우 강할 것으로 보입니다. 그럼 해상과 강풍 전망 살펴보겠습니다. 현재 대부분 해상에 풍랑특보가 발효된 가운데 해안에는 이렇게 강풍특보가 내려진 곳도 있습니다. 오늘 오전부터 서해 앞바다와 서해 중부 안쪽 먼바다, 남해서부 앞바다를 시작으로 물결이 잦아드는 곳이 있겠으니 앞으로 발표되는 기상정보 잘 살펴주셔야겠는데요. 동해안은 돌풍으로 인해 너울이 높을 것으로 보입니다. 뿐만 아니라 지상바람 예상장에서는 한반도 대부분 지역이 바람이 강할 것으로 예상되고 있습니다. 오늘 오후까지 전남 해안과 경상권 해안에 바람이 매우 강하겠고 경북 동해안은 오늘 밤까지도 바람이 매우 강하게 불겠습니다. 특보가 내려져 있지 않더라도 대부분 지역에 파도가 강하게 치고 바람이 세게 부는 하루가 되겠으니 해안가에서는 특히 안전사고 유의해 주시고요. 항해나 조업하는 선박도 기상정보에 늘 귀 기울여 주시기 바랍니다. 오늘 강수 예상 지역과 예상 강수량 알아봅니다. 현재 강원 영동과 남부지방 제주도에는 강수량을 기록하며 비가 오고 있습니다. 이 비는 강원 영동은 오늘 오전까지, 전북 동부와 경북권은 오늘 오후까지, 전남 동부와 경남권에서 오늘 밤까지, 제주도는 내일 아침까지 이어지겠는데요. 예상 강수량은 경상권과 제주도에서 5에서 30mm, 전라 동부는 5에서 20mm, 강원 영동 중남부에 5에서 10mm, 북부는 5mm 미만이 예상됩니다. 한편 오늘 아침까지 동풍에 의해 일부 비구름이 유입되면서 그 밖에 전국에도 빗방울이 떨어지는 곳이 있겠는데요. 지형적인 영향으로 일부 지역에서는 1mm 미만의 강수량을 기록하는 곳도 있겠으니 오늘 아침 출근길에는 작은 우산 챙겨주시면 좋겠습니다. 마지막으로 기온입니다. 비가 오면서 기온이 뚝 떨어져 오늘 아침은 꽤 선선한 날씨를 보였습니다. 또한 오늘은 구름이 잔뜩 낀 흐린 날이 될 것으로 보이는데요. 그런 만큼 기온도 많이 오르지 못해 최고 기온은 22에서 26도 분포를 보이겠습니다. 오늘 저녁부터는 기온이 떨어지는 곳이 많겠고 내일부터는 낮과 밤의 기온차도 커질 것으로 보이니 건강관리 유의해 주시기 바랍니다. 지금까지 기상청 오늘 날씨였습니다.